हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्यं नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वती सरस्वतीं व्यासो व्यासो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु भद्रेषु नित्यं नित्यं भागवतया। सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवती उत्तमश्लोके उत्तमश्लोके भक्तिर्भवति भक्तिर्भवति नैष्टिकी। नैष्टिकी। హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తున్నాము. సో ఈ భాగవతం క్లాస్లో మనము 3వ స్కందము యథాస్థితి, అందులో 31వ అధ్యాయము జీవుల యొక్క పరిస్థితులను గతులను గూర్చి కపిల భగవానుల వారి యొక్క ఉపదేశములు అనేటువంటి అధ్యాయంలో ఈరోజు మనము 33వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 31వ అధ్యాయము 33వ శ్లోకము. ప్లీజ్ రిపీట్. సత్యం శౌచం దయా మౌనం. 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 బుద్ధి శ్రీర్హ్రియశ క్షమా. క్షమా. బుద్ధి శ్రీర్హ్రియశ క్షమా. బుద్ధి క్షమా. బుద్ధి శ్రీర్హ్రియశ క్షమా. బుద్ధి క్షమా. శమో దమో భగచ్చేతి. సమోదమో భగవచ్చేతి. శమో దమో భగచ్చేతి. శమోదమో భగవచ్చేతి. శమో దమో భగచ్చేతి. శమోదమో భగచ్చేతి. యత్ సంగాధ్యాతి సంక్షయం.
యత్ సంగాధ్యాతి సంక్షయం యత్ సంగాధ్యాతి సంక్షయం హరే కృష్ణ. సత్యం చౌచం దయా మౌనం బుద్ధి శ్రీర్హ్రియశ క్షమా సత్యం శౌచం దయా మౌనం బుద్ధి శ్రీర్హ్రియశ క్షమా శమోదమో భగచ్చేతి యత్ సంగాధ్యాతి సంక్షయం శమోదమో భగచ్చేతి యత్ సంగాధ్యాతి సంక్షయం హరే కృష్ణ. మొత్తం శ్లోకం. సత్యం చౌచం దయా మౌనం బుద్ధి శ్రీర్హ్రియశ క్షమా శమోదమో భగచ్చేతి యత్ సంగాధ్యాతి సంక్షయం శౌచం దయా మౌనం బుద్ధి శ్రీర్హ్రియశక్షమా శమోదమో భగవచ్చేతి యత్ సంగాధ్యాతి సంక్షయం. హరే కృష్ణ. హరే కృష్ణ. వసుంధరా మాతాజీ, ప్రకాశ్ రావు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. సత్యం శౌచం దయా మౌనం బుద్ధి శ్రీహ్రియశ క్షమా సమోదమో భగచ్చేతి యత్ సంగాధ్యాతి సంశయం. हरे कृष्ण प्रभु जी, दंडवत प्रणाम. सत्यम शौचम दया मौनम बुद्धिं श्रीह्री यश क्षमा शमोदमो भगच्छेति यस्संगाध्याति संचयम. हरे कृष्ण. హరే కృష్ణ ప్రభు. ఇంకొక ఇద్దరు. హరే కృష్ణ. విశాలవతి మాతాజీ, మాధవి నిలుపు మాతాజీ. మౌనం బుద్ధి శ్రీర్హ్రియశ క్షమా శమోదమో భగచ్చేతి యత్ సంగాధ్యాతి సంశయం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభు. సత్యం శౌచం దయా మౌనం బుద్ధి శ్రీర్హ్రియశ క్షమా శమోదమో భగవచ్చేతి యత్ సంగాధ్యాతి సంక్షయం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. సత్యం సత్యము, శౌచం శుచిత్వము, దయా దయా, మౌనం మౌనము, బుద్ధి శ్రీహి సౌభాగ్యము, హ్రీహి బిడియము, యశః యశస్సు, క్షమా క్షమాగుణము, క్షమః
మనోనిగ్రహము, మనోనిగ్రహము, దమః, దమః, ఇంద్రియ నిగ్రహము, ఇంద్రియ నిగ్రహము, భగః, భగః, భాగ్యము, భాగ్యము, చ, చ, మరియు, మరియు, ఇతి, ఇతి, ఆ విధమగు, ఆ విధమగు, యత్సంగాత్, యత్సంగాత్, సాంగత్యముచే, సాంగత్యముచే, యాతి సంక్షయం, యాతి సంశయం, నశించిపోవును. నశించిపోవును. శ్రీకృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. అతడు సత్యమును, సత్యమును, శుచిత్వమును, శుచిత్వమును, దయను, దయను, మౌనమును, మౌనమును, బుద్ధిని, బుద్ధిని, సౌభాగ్యమును, సౌభాగ్యమును, విడియమును, విడియమును, యశస్సును, యశస్సును, క్షమాగుణమును, క్షమాగుణమును, మనోనిగ్రహమును, మనోనిగ్రహమును, ఇంద్రియ నిగ్రహమును, ఇంద్రియ నిగ్రహమును, భాగ్యమును కోల్పోవును. భాగ్యమును కోల్పోవును. హరే కృష్ణ. సో భాష్యము బై శ్రీల ప్రభుపాదుల వారు. మైథున సుఖమునకు అతిగా అలవాటు పడిన వారు పరతత్వము నెరుగజాలరు. ఇతరులపై కరుణ చూపెడి విషయం అటుంచి శుచి అయిన అలవాట్లను నైనను వారు కలిగియుండరు. వారు మౌనంగా నుండజాలరు. జీవితపు చర్మలక్ష్యపు విషయమున వారికి ఏమాత్రము అభిరుచి ఉండదు. నిజమునకు మానవ జీవితపు చర్మలక్ష్యము శ్రీకృష్ణుడే. కానీ మైథున భోగరతుడు తన నిజలాభము కృష్ణభక్తి భావనయే అనని ఎరుగజాలడు. అట్టివారు మర్యాద లక్షణమును ఏమాత్రము కలిగి ఉండక వీధుల యందును పార్కుల యందును ప్రేమ కలాపము పేరిట కుక్కలు పిల్లుల వలె కౌగిలించుకొనుచుందురు. అట్టి దౌర్భాగ్య జీవులు ఎన్నడును పురోగతిని బడియజాలరు. ఆ సునక మార్జాలముల స్వభావము వారిని సునక మార్జాలముల స్థితి ఎందే సదా నిలిచియుండును. యశస్సును బడియుట మాట అటుంచి వారు భౌతిక స్థితిని కూడా మెరుగుపరుచుకొనజాలరు. అట్టివారు నామమాత్రపు యోగాభ్యాసమును ప్రదర్శించినను ఇంద్రియములను మనసును మాత్రము నిగ్రహింపజాలరు. కానీ యోగాభ్యాసపు నిజ ప్రయోజనము ఇంద్రియ నిగ్రహమే కదా. వారు తమ జీవితములందు ఎట్టి ఐశ్వర్యమును కలిగి ఉండజాలరు. ఒక్క మాటలో చెప్పవలనచో వారు అత్యంత దౌర్భాగ్యులు. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.
సో మనము ఈ శ్రీమద్ భాగవతము 3వ స్కందంలోని ఈ 31వ అధ్యాయంలో ఆ కపిల భగవానుల వారు జీవుల యొక్క గతులను గురించి తెలియచేస్తూ ఉన్నటువంటి ఈ అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆ కపిల భగవానుల వారి యొక్క వివరణ, ఆ జీవుడు ఏ విధంగా ఈ భవబంధనాలలో చిక్కుకుంటూ ఉన్నాడు, మరి ఏ విధంగా అతడు తన తల్లి గర్భంలో ఉన్నప్పుడు ఆ భగవంతునితో తనకున్న సంబంధాన్ని ఎరిగి ఆయనని ప్రార్థిస్తూ ఉన్నటువంటి పరిస్థితుల నుండి ఈ భౌతిక జగత్తులోనికి నెట్టివేయబడిన తర్వాత అతడు మరి ఏ విధమైనటువంటి పరిస్థితులను అనుభవిస్తూ ఉన్నాడు అనేటువంటి విషయాలను ఆయన మనకి తెలియచేస్తూ, దేహము పెరుగుదలతో పాటు జీవుడు తన ఆత్మ వినాశనానికై మిథ్యా అహంకారమును క్రోధమును పెంచుకునేటువంటి అలాగే తన చుట్టూ ఉన్నటువంటి ఇతర కాముకుల ఎడ వైరమును తయారు చేసుకుంటూ అతడు ఏ విధంగా పెరుగుతూ ఉన్నాడో చెప్పినటువంటిది. మరి అటువంటి అజ్ఞాన అంధకారంలో జీవుడు ఈ పాంచభౌతికమైనటువంటి దేహమునే తానుగా భావించి ఆ విధమైనటువంటి అపార్థంతో ఆ తాత్కాలికమైనటువంటి భౌతిక జగత్తులో ఉండేటువంటి తాత్కాలికమైనటువంటి దేహపరమైనటువంటి ఈ లౌకికమైనటువంటి విషయాలనే అతడు తనవిగా తలుస్తూ అవిద్యను ఇంకా ఇంకా పెంచుకుంటూ పోయేటువంటి పరిస్థితి మనకి తెలియచేసినటువంటిది. ఇక ఆ విధంగా అవిద్యా జ్ఞానం ఉండి నిరంతరము దుఃఖ కారణమైనటువంటి మరి ఆ కామ్యకర్మల చేత బద్ధమై అతడు ఆ దేహం కొరకు ఆ దేహాత్మ భావనల్లో అతడు అనేకమైనటువంటి కార్యాలలో నిమగ్నమవుతూ మరి ఈ జనన మరణ చక్రాలలో నెట్టివేయబడేటువంటి స్థితి. అలాగే మరి ఈ దేహాత్మ భావనలో ఉన్నటువంటి అతడు ఆ జీవుడు ఉదర ఉపస్థేంద్రియ భోగరతులైనటువంటి కామికుల చేత ప్రభావితుడై తిరిగి అధర్మ మార్గమును పట్టినట్లయితే మరలా పూర్వం వలనే అతడు ఆ నరకపాయమైనటువంటి స్థితులను అతడు అనుభవించవలసి వస్తుంది అంటూ ఆ కపిల భగవానుల వారు ఇచ్చిన వివరణను మనము పూర్వపు శ్లోకాలలో చూసాం. ఎందుకంటే అంతకుముందు నరకం పరిస్థితులలో అతడు తామిశ్ర అంధతామిశ్ర అనేటువంటి ఆ నరకాలలో పడిపోయేటువంటి స్థితులు. మరి సాధారణంగా ఈ జనులు నాలుక రుచుల కోసము అలాగే ఉపస్థేంద్రియ సుఖాల కోసము ఈ భౌతిక జగత్తులో ఏ విధంగా పతనమవుతూ ఉన్నారో అనేటువంటి విషయాలని మనకి కపిల భగవానుల వారు వివరించినటువంటి వివరణ ద్వారా మనం చూసినటువంటిది పూర్వపు శ్లోకాలలో. మరి ఈరోజు శ్లోకంలో ఆ కపిల భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి విషయాలను మనం చూసినట్లయితే ఆయన ఇంకా ఈ విధంగా చెప్తూ ఉన్నటువంటిది, సత్యం శౌచం దయా మౌనం బుద్ధి శ్రీయశ క్షమా శమో దమో భగచ్చేతి యత్ సాంగాద్ యత్ యాతి సంక్షయం. సో మరి ఆ జీవుడు మరి సాధారణంగా సత్వగుణ స్థితిలో ఉన్నటువంటి జీవుడి యొక్క లక్షణాలను మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు దైవాసుర సంపద్ విభాగ యోగము అంటూ మనకి ఆ 16వ అధ్యాయంలో దైవీ లక్షణాలను గురించి ఆయన తెలియచేసినటువంటివి. అలాగే జ్ఞానం గురించి కూడా అంతకుముందు అధ్యాయాలలో ఆయన తెలియచేసినటువంటి విషయాలను మనం చూస్తాం. మరి ఇక్కడ సాధారణంగా మరి జీవుడు దివ్యమైనటువంటి వాడు, సనాతనమైనటువంటి వాడు కనుక అతడు మరి ఆ ఉత్తమమైనటువంటి లక్షణాలనే కలిగి ఉండవలసినటువంటి సత్వగుణ లక్షణాలనే కలిగి ఉండి దైవీ లక్షణాలను కలిగి ఉండవలసినటువంటి స్థితి. మరి ఆ దైవీ లక్షణాలైనటువంటి వాటిని ఏ విధంగా అతడు కోల్పోతూ ఉన్నాడో అనేది ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది.
మరి ఏ విధంగా ఈ నారకీయమైనటువంటి పరిస్థితులలో అతడు దిగజారిపోతూ ఉన్నాడో తెలిపినటువంటిది. మరి ఆ జీవుడు ఆ విధంగా ఈ భౌతిక జగత్తులో తనతో పాటు ఉన్నటువంటి కామికుల యొక్క సాంగత్వం వలన అతడు ఏ విధంగా పతనం చెందుతూ ఉన్నాడు, ఏ విధంగా తన ధర్మాలను మర్చిపోతూ ఉన్నాడు, ఏ విధంగా అతడు కోల్పోతూ ఉన్నాడు, అతని యొక్క భాగ్యాన్ని అతడు కోల్పోతూ తన యొక్క యశస్సుని ఏ విధంగా కోల్పోతూ ఉన్నాడో అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సత్యం చౌచం దయా మౌనం. సత్యమైనటువంటి వాక్కులను పలికేటువంటిది, ఎప్పుడు కూడా వాస్తవాలనే పలికేటువంటిది. మరి ఆ విషయాలను, శౌచం అంటే శుచిత్వము. సో మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటుంటారు, ఈ శుచిత్వము అనేటువంటిది, క్లీన్లీనెస్ ఈజ్ నెక్స్ట్ టు ది గాడ్ అని చెప్తూ ఉంటుంటారు. ఎందుకంటే బాహ్యంగాను ఆంతరంగాను శుభ్రంగా ఉన్నప్పుడే మనకి మన మనసు ఆహ్లాదంగా ఉండి మన యొక్క పరిస్థితులకు అనుకూలంగా, ఆధ్యాత్మిక విషయాలకు అనుకూలమైనటువంటిదిగా ఉంటూ ఉంటుంది. మరి బాహ్య శౌచిత్వంను మనము స్నానము, వివిధ రకాలైనటువంటి స్నానాల సదాచారాలు చూస్తూ ఉంటాం. వివిధ రకాలైనటువంటి వాటి ద్వారా మనము బాహ్యంగా ఈ శుభ్రాన్ని, ఆంతరంగా శుభ్రాన్ని ఆ భగవన్నామ స్మరణలో ఉండడం ద్వారా, అలాగే దయ, ఇతర జీవుల ఎడ దయ స్వభావాన్ని కలిగి ఉండడము మనకి చెప్పబడినటువంటిది. అలాగే మౌనం అంటే ఏమీ మాట్లాడకుండా ఉండడం అని కాదు, అనవసరమైనటువంటి గ్రామ్య విషయాల గురించి మాట్లాడకుండా ఉండడం. మనకి రూపగోస్వాముల వారు చెప్తారు ఉపదేశ అమృతంలో, అనవసరమైనటువంటి విషయాలను, ఈ గ్రామ్య విషయాలను మాట్లాడకుండా ఉండడమే మౌనం అని చెప్తారు. అలాగే బుద్ధిని, శ్రీహి అంటే సౌభాగ్యము, బిడియం. ఎందుకంటే మనకి ఆ బిడియం లేదా సిగ్గు అని చెప్తూ ఉంటుంటారు. ఇదేంటంటే మరి ఎందుకు ఈ బిడియం ఉండాలి మనిషికి, సిగ్గు అనేటువంటిది ఎందుకు అంటే చెప్తుంటారు, శాస్త్ర సంబంధమైనటువంటి విషయాలను పాటించకుండా ఉండేటువంటి వాటిలలో తన ఇష్టానుసారంగా ప్రవర్తించేటప్పుడు మరి అతడు కొంత బిడియాన్ని, సిగ్గుని కలిగి ఉండాలి అని చెప్తారు. ఎందుకంటే శాస్త్ర ప్రామాణికంగా ఉన్నటువంటి శాస్త్రాలకు విరుద్ధంగా ఏదైనా పని చేయాలి అన్నప్పుడు మనకి అది ఒక రకమైనటువంటి బిడియం అనేది దైవీ లక్షణంగా చెప్పబడుతూ ఉంటుంది. కాబట్టి మరి ఆ బిడియం కూడా పోతూ ఉంటుంది. యథావిడిగా శాస్త్ర సంబంధం మనం చూస్తూ ఇప్పుడు శ్రీల ప్రభుపాదుల వారు చెప్తారు, బయట పశుపక్షాదులు మాదిరిగా ఎక్కడ పడితే అక్కడ పార్కులలోనూ, ఎక్కడ ప్రేమ వ్యవహారాల పేరుతులలో హగ్గులు అనుకుంటూ సో చేసేటువంటి విషయాలను మనం చూస్తూ ఉంటూ ఉంటుంది. సో కనుక మరి అది కోల్పోవడం. అలాగే యశః. సో మరి ఇవన్నీ వదిలేస్తూ ఉన్నట్లయితే ఆ జీవుడిలో ఉండేటువంటి యశస్సు, అలాగే క్షమాగుణము, మరి ఆ యశస్సు క్షమాగుణం పోయినట్లయితే మనోనిగ్రహం కూడా పోతుంది. మనోనిగ్రహం లేనప్పుడు ఇంద్రియ నిగ్రహాలు కూడా ఉండవు. ఇంద్రియ నిగ్రహం లేనప్పుడు ఇక అతడు తన యొక్క భాగ్యాన్ని అతడు కోల్పోయేటువంటి పరిస్థితి. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు, అతడు సత్యమును, శుచిత్వమును, దయను, మౌనమును, బుద్ధిని, సౌభాగ్యమును, బిడియమును, యశస్సును, క్షమాగుణమును, మనోనిగ్రహమును, ఇంద్రియ నిగ్రహమును, భాగ్యమును కోల్పోతూ ఉంటాడు అని చెప్తూ ఉన్నటువంటిది. సో మరి మనకి వర్ణాశ్రమ ధర్మము ఉంటుంది. మరి సాంఘిక వ్యవస్థలో ఆ సమాజంను, సాంఘిక జీవితానికి మనకి 4 విభాగాలు ఉండేటువంటివి. సో 4 వర్ణాలు, 4 ఆశ్రమాలు ఉంటాయి. వాటిని అనుసరించి వాళ్ళ జీవులకు వివిధ రకాలైనటువంటి స్వభావాలు, మరి ఉండవలసినటువంటి లక్షణాలు ఉండేటువంటి. కానీ ఇక్కడ మరి అవన్నీ కూడా మర్చిపోయి మనము ఈ భౌతిక జగత్తులో, ఎందుకంటే ఆ భగవంతుడు మనకి చెప్పబడినటువంటి ఆ సత్వ సంశుద్ధి స్థితి,
శుద్ధమైనటువంటి స్థితి సత్యమునే పలకడం అంటే ఎప్పుడు కూడా వాస్తవాన్నే పలకడము, వాస్తవమైనటువంటి విషయాలను గురించి ఉండడము కాకుండా ఆ సత్యం నుండి పక్కదారి పోటడము. అలాగే ఈ శుచిత్వము అనేటువంటి దాంట్లో చూసినట్లయితే మరి ఇది కూడా చాలా ఆధ్యాత్మికమైనటువంటి విషయాలలో ఈ శుభ్రత్వము అనేటువంటిది చాలా ముఖ్యమైనది. అలాగే ఇతర జీవుల పట్ల దయ, అనవసరమైనటువంటి విషయాల గురించి మాట్లాడకుండా ఉండడము, మరి మన యొక్క మనసుని నిర్మలంగా ఉంచుకొని బిడియము, ఇవన్నిటినీ మరి సరైనటువంటి మార్గంలో ఉంచుకోవలసినటువంటి ఇక్కడ మనకి హ్రీ అనేటువంటి పదం ఇవ్వబడినటువంటి, అంటే ఆ బిడియం చాలా వినమ్రంగా ఉండేటువంటి పరిస్థితుల నుండి బయటపడడం, అంటే అసహ్యమైనటువంటి పనులు చేయడం కుండా ఉండేటువంటిది బిడియంగా చెప్పబడేటువంటిది. మరి దాని నుండి కూడా బయటపడేటువంటి ఆ బిడియాన్ని వదిలేసి చేసేటువంటి పనులు మనం చూస్తూ ఉండేటువంటిది. సో అందుకే శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తూ ఉన్నారు, మైథున సుఖమునకు అతిగా అలవాటు పడిన వారు పరతత్వము నెరుగజాలరు, ఇతరులపై కరుణ చూపిడి విషయము అటుంచి శుచి అయినటువంటి అలవాట్లను వారు కలిగి ఉండరు. మరి ఈ విధంగా ఈ మనకి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ని కూడా మనము పాటించేటువంటి వీటి గురించే ఇక్కడ మాంసాహార భక్షణము వదిలేయడము. ఎందుకంటే మాంసాహార భక్షణం ద్వారా మనలో జాలి అనేటువంటిది లేకుండా పోతుంది, దయ కరువయ్యేటువంటి పరిస్థితి. అలాగే జూదం ఆడకుండా ఉండాలి అని చెప్తారు. ఎందుకంటే జూదం ఆడడం వల్ల సత్యానికి అపరాధం కలుగుతూ ఉంటుంటుంది. మరి మత్తు పదార్థాలను తీసుకోవద్దు అని చెప్తారు. ఎందుకంటే మత్తు పదార్థాలను తీసుకోవడం ద్వారా మనం చేసేటువంటి తపస్సులు, మన యొక్క కార్యాలకు ఆటంకం కలుగుతూ ఉంటుంది. అలాగే అక్రమమైనటువంటి సంబంధాలు లేకుండా ఉండాలి అని చెప్తాం 4వ ప్రిన్సిపల్గా. దాని వలన మరి అక్రమమైనటువంటి సంబంధాలు పెట్టుకోవడం వల్ల మనుషులలో ఆ శుచిత్వము నశించిపోతుంది అని చెప్తూ ఉంటుంటారు. మరి శౌచం అంటే ఇక్కడ ఆ మనసు దేహాలయందు కాకుండా కార్యకలాపాల యందు కూడా శుచిత్వాన్ని కలిగి ఉండాలి అని చెప్తారు మనకి శ్రీల ప్రభుపాదుల వారు ఆ భగవద్గీత భాష్యాల్లో చెప్పేటప్పుడు 16వ అధ్యాయంలో. ఎందుకంటే మరి అది చేసేటువంటి కార్యకలాపాలలో కూడా శుద్ధత ఉండాలి అని చెప్తారు. ఎందుకంటే ఇప్పుడు చూస్తుంటాం ఈ వ్యవస్థలలో, వ్యాపార విధానంలో కానీ, నల్ల బజార్లలో జరిగేటువంటి వ్యాపారులు జరిగేటువంటి విషయాల్లో. సో కాబట్టి మరి ఆ దైవీ లక్షణాలుగా ఉండేటువంటి ఇవన్నీ కూడా ఈ భౌతిక జగత్తులో మరి సాధారణమైనటువంటి వారితో కలిసి, అంటే కామికులతో కలిసి కోరికల వెంట పరిగెడుతూ ఈ భౌతిక జగత్తులో ఆధిపత్యం చలాయించాలి, ఇంద్రియ భోగ వాంఛ రతులైనటువంటి వారితో సాంగత్యం వలన మరి దైవీ లక్షణాలుగా ఉన్నటువంటి లక్షణాలన్నింటినీ కూడా అతడు కోల్పోతూ ఉంటారు అని చెప్పబడుతూ ఉంటుంది. యాక్చువల్గా మనకి 16వ అధ్యాయంలో 26 దైవీ లక్షణాలను చెప్తూ ఉంటారు. అవన్నీ కూడా జీవుడికి ఉండవలసినటువంటి లక్షణాలు, అర్హతలుగా చెప్పబడినటువంటివి. అవి ఒక్కొక్క వర్ణాశ్రమ ధర్మాన్ని అనుసరించి ఒక్కొక్క ఉండే అందరిలో ఒక్కొక్కలో ఆ విధమైనటువంటి ఆ 26 లక్షణాలలో కొన్ని ఒక్కొక్క వర్ణాశ్రమ ధర్మాన్ని అనుసరించి వారు కలిగి ఉండాలి, అభ్యసిస్తూ ఉండాలి అనేటువంటిది మనకు అక్కడ చెప్తూ ఉంటుంటారు. మరి సో ఎవరైతే మరి శుచి అయినటువంటి అలవాట్లు లేనటువంటి వారు మౌనంగా ఉండజాలరు అని చెప్తారు. మరి జీవితపు పరమలక్ష్య విషయమున వారికి ఏమాత్రము అభిరుచి ఉండదు. మరి ఏంటి
జీవితపు పరమలక్ష్యం అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడము, ఆ భగవంతునితో మనకున్న నిత్య సంబంధాన్ని తిరిగి పునరుద్ధరించుకోవడం. మరి అది వారికి ఏమాత్రం కూడా రుచించదు అని చెప్తారు. సో మనం చూస్తూ ఉంటాం ఈ భౌతిక జగత్తులోనూ ఏదైనా ఒక సినిమాకి వెళ్దాము లేదా అక్కడ పార్కుకు వెళ్దామంటే అందరూ కూడా తొందరగా రెడీ అవుతూ ఉంటుంటారు. అదే ఆలయానికి ఎక్కడికన్నా వెళ్దామంటే ఏం వెళ్తాంలే అనేటువంటి విషయాలుగా ఉండేటువంటిది. అదే ఎంజాయ్ చేసేటువంటి భౌతిక జగత్తులో ఉండేటువంటి విషయాలకు వెళ్ళాలంటే చాలా ఉత్సాహంతో పోతూ, అంటే ఈ కలియుగంలో మరి మన స్వభావమే అటువంటిదిగా ఉన్నటువంటిది. సో కనుక అదే చెప్తున్నారు ఇక్కడ, జీవితపు చర్మలక్ష్య విషయంలో వారికి ఏమాత్రము అభిరుచి ఉండదు అని చెప్తారు. ఎందుకంటే మరి వాస్తవానికి జీవుడిని ఉద్ధరించేటువంటిది ఆధ్యాత్మికమైనటువంటి అంశాలు మాత్రమే. ఈ భౌతిక జగత్తులో మనం కూడబెట్టేటువంటి భౌతికమైనటువంటి ఇంద్రియ భోగ వాంఛనలు కానీ భౌతికమైనటువంటి సంపదలు కానీ ఏవి కూడా మనతో వచ్చేవి కావు. భగవంతుడితో మనం ఏర్పరచుకున్నటువంటి ఆధ్యాత్మికమైనటువంటి సంబంధాలు, భక్తి మాత్రమే ఆ జీవుడును ఉద్ధరించేటువంటిది. మరి అటువంటి ఆ జీవితపు చర్మలక్ష్యం విషయంలో వారికి ఏ మాత్రము అభిరుచి ఉండదు అని చెప్తూ ఉన్నారు. నిజానికి మానవ జీవితపు చర్మలక్ష్యము శ్రీకృష్ణుడే. కానీ అది మర్చిపోయి మిగిలినవన్నీ కూడా మనం చేస్తూ ఉంటుంటాం. అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, నిజానికి మానవ జీవితపు చర్మలక్ష్యము శ్రీకృష్ణుడే, కానీ మైతున భోగరతుడు తన నిజ లాభమును కృష్ణ భక్తి భావనయే అని ఎరుగజాలడు. సో మరి ఆ కృష్ణుణ్ణి ఆశ్రయించాలి, ఆయనకి శరణాగతి పొందాలి, ఆయన యొక్క పాదపద్మాలను మన హృదయంలో స్థిరపరచుకోవాలి అనేటువంటి విషయాన్ని అతడు తెలుసుకోలేకుండా పోతాడు. అట్లా తెలుసుకోలేకుండా పోయేటువంటి పరిస్థితులు ఈ భౌతిక జగత్తులో మనకు ఉన్నటువంటిది. మరుపు కారణంగా మరి ఎందుకు కలుగుతుందంటే మనం వాస్తవిక ధర్మాన్ని మర్చిపోయిన కారణంగానే ఇది జరుగుతుంది. మరి అటువంటి వారు అంటే ఆధ్యాత్మికంగా చింతన లేనటువంటి వారు మర్యాద లక్షణమును ఏమాత్రము కలిగి ఉండక మరి వారు అంటే శాస్త్ర నియమ నిబంధనలను పాటించకుండా వీధుల యందు, పార్కుల యందును ప్రేమ కలాపాల పేరిట కుక్కలు పిల్లుల వలె కౌగిలించుకొనుచుంటారు అని శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. మరి బయట పబ్లిక్ ప్లేస్లలో ఈ విధంగా చేసేటువంటి ప్రేమ కలాపాల పేరిట చేసేటువంటి పనులన్నీ కూడా జంతువులు, పశుపక్షాదులు చేసేటువంటి, కుక్కలు పిల్లులు చేసేటువంటి విషయాలు అని, అవన్నీ కూడా దౌర్భాగ్యమైనటువంటి పనులు అని, మరి అటువంటి దౌర్భాగ్యపు పనులను చేసేటువంటి దౌర్భాగ్యపు జీవులు అంటే దౌర్భాగ్యాన్ని కలిగి ఉన్నటువంటి మానవులు ఎన్నడూ కూడా పురోగతిని పొందజాలరు అంటూ చెప్తున్నారు. మరి అది సునక మార్జాలముల స్వభావము వారిని ఆ సునక మార్జాలముల స్థితి యందే సదా నిలిపి ఉంచును అని ఇక్కడ చెప్తూ ఉన్నటువంటి వారి యొక్క యశస్సు బడయుట మాట అటుంచి వారి యొక్క భౌతిక స్థితిని కూడా వారు మెరుగుపరుచుకొనజాలరు అని చెప్తూ ఉన్నారు. మరి అటువంటి వారు ఈ భౌతిక జగత్తులో యోగాభ్యాసాలు పేరిట ఇంద్రియాలను, మనసును నిగ్రహిస్తూ ఉన్నాము శూన్యంలోకి అంటూ చెప్తూ చేసేటువంటి ఏ మాత్రము అది వారి యొక్క మనసును నిగ్రహింపజాలరు అంటూ చెప్తున్నారు. కానీ యోగాభ్యాసపు నిజ ప్రయోజనము ఇంద్రియ నిగ్రహమే కదా. ఎందుకంటే యోగాభ్యాసం ద్వారా యమ, నియమ, ఆసన, ప్రాణాయామ, ధారణ, ప్రత్యాహార, ధ్యానం, సమాధి స్థితి, అలా క్రమక్రమంగా మరి యోగాభ్యాసం యొక్క నిజ ప్రయోజనము ఇంద్రియ నిగ్రహమే కదా. మరి ఆ ఇంద్రియ నిగ్రహాన్ని లేకుండా మరి ఈ దౌర్భాగ్యమైనటువంటి పరిస్థితులు, దౌర్భాగ్యమైనటువంటి పనులు చేసేటువంటి వారిని శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాషలో నిరసిస్తూ ఉన్నటువంటిది. సో మరి అటువంటి వారు తమ జీవితములందు ఎట్టి ఐశ్వర్యమును కలిగి ఉండజాలరు. ఎందుకంటే ఈ భౌతికమైనటువంటి సంపదలు వాస్తవికమైనటువంటి ఐశ్వర్యము కాదు. ఎందుకంటే ఎన్నో
వేల కోట్లు ఉన్నా చూస్తూ ఉన్నాం మనం కొంతమందిని ఈ సమాజంలో ఉన్నటువంటి వారు మరి ఆధ్యాత్మికమైనటువంటి పురోగతి లేనప్పుడు వారి యొక్క సంపదలన్నీ కూడా వ్యర్థమైనటువంటివే. ఎందుకంటే భగవంతుని కాలక్రమంలో అన్నీ కూడా నశింప చేయబడేటువంటివే. ఆ భగవంతుడితో మనం ఏర్పరచుకున్నటువంటి సంబంధము అంటే భక్తి తప్ప మిగిలినవన్నీ కూడా అశాశ్వతమైనటువంటివే. సో అందుకే చెప్తున్నారు ఈ సామాన్యంగా ఉండేటువంటి జీవుల గురించి చెప్తూ ఆయన మరి అంటే సాధారణంగా వర్ణాశ్రమ వ్యవస్థను పాటిస్తూ మరి శాస్త్ర సంబంధమైనటువంటి విషయాలను పాటించవలసినటువంటిది. కానీ మరి వాటిని వదిలివేసినటువంటి వారు అంటే శాస్త్ర సంబంధమైనటువంటి విషయాలు, శాస్త్రాలలో మనకి ఇవ్వబడినటువంటి అంశాలను వదిలివేసినటువంటి వారు ఇక వారు అత్యంత దౌర్భాగ్యులుగా చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి. ఎందుకంటే మనకి శాస్త్రాలే ప్రామాణికం కనుక ఆ శాస్త్ర సంబంధమైనటువంటి అంశాలలో ఆధ్యాత్మికమైనటువంటి విషయాలు గురువులు మనకు అందించినటువంటి విషయాలలో, ఎందుకంటే మనకి ఉపదేశ అమృతంలో కానివ్వండి, భక్తి రసామృతములో కానీ రూపగోస్వాముల వారు భక్తుడు ఏ విధంగా ఉండాలి అనేటువంటి అనేకమైనటువంటి అంశాలను మనకి వారు గ్రంథీకరించినటువంటి శ్రీ చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను వారు గ్రంథీకరించినటువంటి భవిష్యత్తు తరాలకు మందమతులమైనటువంటి మన కోసం వారు ఆ చైతన్య మహాప్రభువులు వారు ఇచ్చినటువంటి ఆదేశాలను సరళతరంలో మనకి అందజేసినటువంటి మహానుభావులు గురువులు మనకి ఎంతో మంది గోస్వాములు ఉన్నటువంటిది. సో మరి వాటిని పాటిస్తూ ఆ శాస్త్ర సంబంధమైనటువంటి అంశాల ద్వారా సో వాటిని ఆచరించాలి అనేటువంటిది మనం ఇక్కడ తెలుసుకోవలసినటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. ఈ శ్లోకాలకు మనకు ఇవ్వబడినటువంటి అంశాలు. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్ ఎవరైనా